ทุกคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ วันนี้บ่าวภูมิบ้านนากะสิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยนะครับเนาะ กะหากะสิลงเป็นงวดแรกของในช่องเนาะพี่น้องเนาะ เพราะว่าวางมือมาหลายเดือนแล้วเนาะพี่น้องเนาะ กะสิมาเริ่มต้นใหม่เนาะพี่น้องเนาะ ก็ฝากพี่น้องช่วยกดไลค์กดแชร์กดให้กำลังใจนี่เด้อพี่น้องเด้อ ถึงทางช่องอาจสิบ่มีรายได้หยังเนาะพี่น้องเนาะ แต่ว่าก็อยากลงแนวทางให้พี่น้องเบิ่งเนาะครับเนาะ สำหรับแนวทางหวยฮานอยเนาะ 15 มิถุนา 69 เนาะครับเนาะ สำหรับหวยฮานอยเด้อพี่น้อง หลังๆ บ่าวก็สิลงหวยลาวเนาะ แล้วก็หวยฮานอย หวยลาวพัฒนา แล้วก็หวยลาวสตาร์เนาะ ต่อไปนี้บ่าวสิลงให้ในช่องเนาะพี่น้องเนาะ แต่ว่าสำหรับในบ้านเขียวบ่าวนี่ก็ลงให้คู่มื้อเด้อพี่น้อง สำหรับแนวทางเนาะ มีลาวดาวโจนส์เนาะ ดาวโจนส์ ลาววีไอพี ลาวอาเซียน ลาวสามัคคี ส่วนในบ้านเนาะพี่น้องเนาะ ก็ถือว่าลงให้คู่มื้อเนาะ แล้วก็มีนิเคอิรอบเช้าเนาะพี่น้องเนาะ สำหรับแนวทางฮานอยมื้ออื่นเนาะ สำหรับเด่นกะ 3 หน่วยเด้อพี่น้อง ให้ 3 หน่วยแล้วครับเนาะ สิมาหรือบ่มาก็ทำตามสูตรเนาะพี่น้องเนาะ สำหรับเด่นสามตัวมาหนึ่งตัวเด้อพี่น้อง 43 สำหรับเด่นเนาะ เด่นสามตัวมาหนึ่งตัวเด้อพี่น้องเด้อ เด่นตัวแรกเนาะครับ 5 6 7 เด่น 5 6 7 เนาะพี่น้องเนาะ สำหรับแนวทางฮานอยมื้ออื่นเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเลยครับเด้อ นี่มีเข้ามีหลุดพี่น้อง มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ลงให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ อ่ะ บาดนี้ก็มาจับคู่นำกันเลยพี่น้อง สำหรับจับคู่เนาะครับเนาะ 58 59 50 68 69 62 78 79 74 นี่เด้อพี่น้อง สำหรับแนวทางหวยฮานอยเนาะครับเนาะ สำหรับตัวเด่นก็คือเด่น 6 กับ 7 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ลงให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ตัวเลขมีเข้ามีหลุดพี่น้อง มักก็ตามเนาะ บ่มักก็เลื่อนผ่านครับเนาะ ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ อ่ะ สำหรับคลิปนี้เนาะ ชุดสามตัวก็สิมี อ่ะ สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ บ่าวก็สิลงแนวทางให้คู่มื้อเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้ก็ ถ้าว่าสนใจแนวทางอื่นก็สามารถแอดไลน์มาบ้านเขียวได้เนาะพี่น้อง ถ้าว่าสนใจเนาะ แนวทางก็แอดไลน์มาบ้านเขียวได้เด้อพี่น้องเด้อ ในไอดีเนาะ 095 081 0827 นี่เด้อพี่น้อง ไอดีไลน์เนาะ ถ้าว่าสนใจแนวทางอื่นเนาะ มีดาวโจนส์ เอาง่ายๆ บ่าวลงให้มีหลายแนวทางพี่น้อง ถ้าว่าสนใจเนาะ ก็แอดไลน์มาได้ครับผม สำหรับคลิปนี้ก็ฝากให้พี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ